How are you, brother? Okay? আলহামদুলিল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখি তো না। হ্যাঁ। How much is the fare? হ্যাঁ? 20 dirham. How far? How far? হ্যাঁ, one round. মাশাআল্লাহ, 20 দিরাম বা, 20 দিরাম অইলো গিয়া 2 পাউন্ড। তে 2 পাউন্ডে বাংলার কত? 300 টেকা। মানে এক চক্কর মারবো, যাবে, শাহেদ ভাই, 20 দিরাম লাগবো। বুঝছো নি? 20 দিরাম অইলে আপনারে এক চক্কর মারিয়া লইয়া আইবো গিয়া, মানে লোকাল ভাড়া আর কি। বাংলাদেশর 300 টেকা। বুঝছো নি? তে মরক্কো যেরা আইতা চাইন, বুঝছো নি, পয়সা লইয়া আইবায় ভাইয়াইন, ক্যাশ টেকা লইয়া আইবায়, যে দেশর থাকি আইবায়, অউ দেশর টেকা লইয়া আইবায়। আর আইয়া মানে কিতা করবায়? অউ দেশর ভিতরে আইয়া টেকা ভাঙ্গাইবায়, বারা থাকি টেকা কিনি আনতে পারতা না। রাজু ভাই আইছইন, সালামু আলাইকুম রাজু ভাই, কিতা কররা, ভালা আছো নি? ওই দেখউক্কা রাজু ভাই, ঘোড়ার গাড়ি, মাশাআল্লাহ। রিস্কার পরিবর্তে, বুঝছো নি রাজু ভাই, তারার অইলো গিয়া ঘোড়ার গাড়ি। একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে মরক্কো থাকি এই প্রথমবার আমি ফয়সল আপনারার লগে লাইভো জয়েন অইলাম। নেটে মনে হয় কিছু প্রবলেম করবো, কারণ ইনো তো বুঝরায়, কুনু আরো যত জাগাত গেছি আমরা, মানে নেটওয়ার্ক নাই, অইলো গিয়া সমস্যা, বুঝছো নি? খুব সুন্দর, ভেরি নাইস একটা সিটি, ছোটো মোটো একটা সিটি। তো যেরাও আইতা চাইন আপনারা, চিন্তা ভাবনা করিয়া আইবা, যদি কামর, বুঝছো নি? ওই তো তারা উঠরা। মরক্কো যেরা আইরা ভাইয়াইন কাম করতে অইবা, ও রেস্টুরেন্টর দেখরাম, আর ট্যাক্সি ড্রাইভারি দেখরাম, মানে আমরার মানুষ যেরারেও পাইছি, বুঝছো নি? বেশিরভাগ মানুষ আপনার রেস্টুরেন্টো কাজ করইন, ট্যাক্সিত কাজ করইন, আর জানলাম না আমি অন্যান্য কুনু মানে প্রতিষ্ঠানো হয়তো আছইন মানুষ, বুঝছো নি? বাট বেশিরভাগ মানুষ আমি পাইছি ট্যাক্সি আর, ইটারে কিতা কইবা, এই রেস্টুরেন্টো, বুঝছো নি? বাট মাত জানতে অইবা, ই দেশো কিন্তু আইলে, লাইভ দেখতে সুন্দর অইবো ভাই। Thank you ভাই। বেসিক্যালি মরক্কো কেরা আয়, মরক্কো বেশিরভাগ মানুষ ফাকানিত আয়, বুঝছো নি? ইউরোপ থাকি মানুষ আয় ঠান্ডারে অ্যাভয়েড করার লাগি, কারণ লন্ডন আপনারা জানইন যেনে গরম বেশি নাই, ঠান্ডার দেশ, বুঝছো নি? সো, অউ যেনে আমরা আইছি, আলহামদুলিল্লাহ, খুব আরাম মিলের। ওই দেখউক্কা আপনারা রিস্কাত মানুষ উঠরা, বুঝছো নি? রিস্কা বলতে ঘোড়ার গাড়িত উঠরা আর কি, বুঝছো নি? 20 দিরাম, 20 দিরাম, 20 দিরাম, বুঝছো নি? ওই দেখউক্কা আপনারা মেনারা শপিং মল, এখন তো ভালা অইছে, বারোই আইছি আমি। একবার চাইছিলাম মেনারার ভিতর থাকি দেখাইতাম, বাট বাদে এসে কইতে আর বারা যাইগি, বুঝছো নি? বারা যাইগি। ওই দেখউক্কা, এখানর পর আরো খান ট্যাক্সি অ্যাভেলেবল আছে, বুঝছো নি? জি ভাই, নেটওয়ার্কে প্রবলেম করের ভাই, করবো ভাই, জানি আমি নেটওয়ার্কে প্রবলেম করবো। এর বাদেও আলহামদুলিল্লাহ যতটুকু আমি আপনারারে দেখাইছি, আমার মনে হয় যথেষ্ট, বুঝছো নি? সো, ইটা অইলো গিয়া আপনার এই মেনারা, মানে মেরাকেশর হাই, মানে মেইন যে রাস্তা আপনে কইতা পাররা, বুঝছো নি? যেনর মাঝে শপিং মল আছে, তো কার পার্ক আছে ইটার তলে, বুঝছো নি? আমি গাড়ি থুই আইছি কার পার্কর ভিতরে, নিচে গাড়ি হারাইয়া থুই আইছি আর কি, বুঝছো নি? বারা আইয়া কইতে আপনারার লগে দেখি লাইভ করা যায়নি, কারণ অইলো গিয়া ইন্টারনেটর প্রবলেম, নেটর প্রবলেম, বুঝছো নি? সো আপনারা বেড়ানিত আইতা পারবা, বাট আমি জানরাম না যেনে ইনো আইয়া ওই তো গাড়ি আরো খানার, ওই তো ট্যাক্সি, ওই তো ঘোড়ার গাড়ি আরোকটার, মানে ওই একটার পর আরোকটা রিস্কার পরিবর্তে ঘোড়ার গাড়ি আর কি যেটা। সো, আমরার বাংলাদেশে যেরা চিন্তা কররা মরক্কো আইতা, আইতা পারবা। নাম্বার ওয়ান, গরম রে ভাইয়াইন, বুঝছো নি? গরম যদি সহ্য করতায় পারো, আও, সমস্যা নাই। আর কাজ কিতা করবায়, অত দেখি লউক্কা আপনারা কি জাত কাজ মানষে কররা, বুঝছো নি? কারণ বড় বড় যত জব অকল আছে, ইতা তারার মানুষ দিয়া রাখছে তারা, বুঝছো নি? আর আমরার মানুষরে তো বুঝরায় কি জাত কাম দিবো, বাট আপনে কষ্ট করতে অইবা নাম্বার ওয়ান। ওই দেখউক্কা আরোকটা আইছে ঘোড়ার গাড়ি। সো, ঘোড়ার গাড়ি বেসিক্যালি তারা 300, বাংলাদেশর 300 টেকা, মরক্কোর 20 দিরাম, বুঝছো নি? টেকা লইয়া আইতে অইবা আপনে, দেশ থাকি টেকা লইয়া আইবা, আইয়া বা পাউন্ড লইয়া আইবা, আইয়া অনর মাঝে আপনে কিতা করবা, এই অনর ভিতরে আইয়া ভাঙ্গাইবা, বুঝছো নি? আলহামদুলিল্লাহ। সো, আমি আর আপনারারে ভিতরে লইয়া যাইতাম না, কারণ ভিতরে গেলে কি অইবো কিতা জানো নি, ইন্টারনেট কিতা অইযিবো, ইন্টারনেটর প্রবলেম দিবো। যদি মেনারা মলর ভিতরে ঢুকি, ইন্টারনেটর প্রবলেম করবো। দাদায় কইতে আর বারো আপনারার লগে কিছু গপ করিলাই, বুঝছইন নি? আর কে কুনান থাকি দেখরা একটু জানাইবা ইনশাআল্লাহ। আমার মিডল ইস্টর ভাইয়াইন আছইন নি বা একটু জানাইবা ইনশাআল্লাহ, বুঝছইন নি? দেখউক্কা আপনারা ইনশাআল্লাহ। এয়ারপোর্ট কিন্তু 5 মিনিট, বেশি দূরই না, এয়ারপোর্ট একবারে কান্দাত, বুঝছো নি? গরমও, মানে সাংঘাতিক গরম আর কি, বুঝছো নি? আর একটা জিনিস, তথ্য দেই আপনারারে, দুনিয়ার মাঝে একটা সিটি যেটা মারাকেশ যেটারে কয়, ও বর্তমানে আমি যেনো আছি, এই সিটির নাম হলো মারাকেশ। তো ইনোর মাঝে একটা জিনিস আমি লক্ষ্য করলাম, আমি তো মোটামুটি 3-4 দিন ধরিয়া গাড়ি দৌড়াইরাম, সব জায়গাত কাভার দিছি। প্রত্যেকটা বিল্ডিং, মানে মারাকেশর ভিতরে যতটা বিল্ডিং আছে নানি, সরকারিভাবে এটা তারার আইন যে লাল কালার অইতে অইবো, আর কুনু রং দিতা পারতা নায়। আপনার বিল্ডিং, আপনে নিজে বাড়ি বানাউক্কা, ওই দেখরা নি, একই কালার, এক কালার থাকতে অইবো। আস্তা সিটির মাঝে যতটা বিল্ডিং আছে নানি, সবগুলা বিল্ডিংর এক কালার থাকতে অইবো। আপনে কিতা করতা পারতা নায়, অন্য কুনু কালার দিতা পারতা নায়। সো এটারে কয় তারা রেড সিটি, মানে লাল সিটি। লাল সিটি মানে সবটা লাল থাকতে অইবো, কারণ তারার ফ্ল্যাগ নানি, ওই দেখো আপনার তারার ফ্ল্যাগ। সো মরক্কোর ফ্ল্যাগ অইলো গিয়া লাল কালার। সো তারার ফ্ল্যাগ অনুযায়ী মানে সবগুলা বিল্ডিং আপনার থাকতে অইবো লাল, রেড। কেটা জয়েন অইছইন বা? Hello, watching from Sylhet, Mohammad Manzur Kadir. Thank you ভাই, সিলেট থাকি লগে থাকার লাগি। সো আসলে আমি পয়লা একটু মানে চিন্তা করলাম যে ঘটনা কিতা, সবটা বিল্ডিং দেখা যায় লাল কালার, লাল কালার, বুঝছো নি? ও বাদে এসে, কয়টা বাজে টাইম? বাংলাদেশো 12টা। আচ্ছা, মরক্কো এখন বাজছে সন্ধ্যা 7টা 11 মনে হয়, বুঝছো নি? ওই দেখউক্কা ঘোড়ার গাড়ি আরোকটা। আরক জিনিস অইলো ইন্টারেস্টিং, লন্ডনর টাইমে আর মরক্কোর টাইমে একই টাইম, 1 মিনিটও বেশ কম নাই, বুঝছো নি? 1 মিনিটও বেশ কম নাই। ওকে, ওই দেখউক্কা ঘোড়ার গাড়ি আরোকটা আইছে। কয়টা দেখাইলাম আপনারে? মানে কইনো রিস্কার বদলা নানি, ওই দেখউক্কা আরোকটা আইছে। ওই দেখউক্কা, বিউটিফুল। হ্যাঁ, রিস্কার বদলা তারা এই কিতা করে, ঘোড়ার গাড়ি দি লোকাল চলাফেরা করে তারা, বুঝছো নি? রিস্কার পরিবর্তে। রুয়েল আহমেদ ভাই অসাধারণ কইরা, thank you ভাই। রুয়েল আহমেদ ভাই কোনান থাকি দেখরা একটু জানাইবা ইনশাআল্লাহ। ট্যাক্সি আছে, প্লাস ওই দেখউক্কা। Thank you. MD Emon, Hakaluki express, thank you. ওকে, ওই দেখরা নি। মানুষ, অনেক মানুষ। মলর ভিতরে তো অনেক মানুষ। বা গাড়ি চালানি আপনারা দেখরা নি, গাড়ি চালাইতে অইবো আপনে ও উল্টা সাইডে দিয়া, বুঝছো নি? স্টিয়ারিং হুইল অইলো গিয়া বাম সাইডে দিয়া। আর কে আইছইন বা? আমরার সিঙ্গার রাসেল ভাই, রাসেল ভাই আইছইন। ভাই, কিতা কররা, ভালা আছো নি? ওই দেখউক্কা ঘোড়ার গাড়ি আরোকটা, আর কইলাম না নি, মানে ওই রিস্কার পরিবর্তে ঘোড়ার গাড়ি আর কি। এত ঘোড়ার গাড়ি আমি দুনিয়ার কুনু দেশো দেখছি না। আর রাসেল ভাই কইরা, নাইস ভাই, thank you ভাই। রুয়েল ভাই সিলেট থাকি, জয়। ওই দেখউক্কা আরোকটা আরো, কিতা বা, ঘোড়ার গাড়ি, মানে রিস্কার পরিবর্তে আগে তারা ঘোড়ার গাড়ি ব্যবহার করে তারা। ওকে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ওই দেখউক্কা, মাশাআল্লাহ। মানুষ খুব ভালা, এই মরক্কোর মানুষ কিন্তু খুব ফ্রেন্ডলি মানুষ। আমরা